สวัสดีครับ ช่องยูทูบน้องมีกะตังค์ครับผมพี่น้อง เอาไก่นม 6 เดือน จะ 7 เดือนแล้วพี่น้อง 6 เดือนกว่าๆ ไก่นมพี่น้อง ตอนนี้น้ำหนักอยู่ประมาณ 2 3 2 4 พี่น้อง ไก่กระดูกโครงสร้างดีพี่น้อง ก็สิมีลุกๆ หน่อยหนึ่ง แต่ก็บ่มีปัญหาหยังปานใดพี่น้อง ไก่นอนพื้น แล้วพี่น้อง หางกระดูกอกตั้ง เอามาเหลี่ยมเด้อพี่น้องเด้อ ตัวนี้มีเหลี่ยม มีโยกๆ ตามสายเพิ่นพี่น้อง ร้อยกัน เอฟซีเพิ่นถามมา การพัฒนาสายใดพี่น้อง คำว่าสายใดนี่ เฮาบ่ได้พัฒนา เพราะว่าสายใดพี่น้อง เฮาพัฒนาหาไก่ที่ไก่เก่งพี่น้อง สายกับพัฒนาก็เอามาเติมไปซื่อพี่น้อง เอามาเติมสายแล้วก็พัฒนา เอามาคัดซื่อๆ พี่น้อง เอาสายเพิ่นมา เอามาคัดว่าตัวใดให้ลูกดี ตัวไหนให้ลูกเก่งก็เอาไว้พี่น้อง บางตัวมันก็มีเขาแหน่ บางตัวแหน่ก็บ่เข้ากันพี่น้อง แต่ละตัวมันบ่แม่นว่าสิเข้าทุกตัวเลยพี่น้อง การพัฒนา บ่แม่นสิเอามาแล้วสิเก่งทุกตัวพี่น้อง บางตัวมันก็เก่ง บางตัวก็ตัวบ่เก่งคือกัน ก็พัฒนาเอาพี่น้อง เอาชื่นชอบไปได้ เฮาก็พัฒนาแบบนั้น การพัฒนาก็ใช้เวลามา แต่ผมพัฒนามานี่ก็ใช้เวลาบ่ แต่มาอยู่นี่ก็ประมาณ 4 ปีพี่น้อง 4-5 ปี แต่ผมพัฒนาอยู่แล้ว ของผมก็เลี้ยงอยู่แล้ว 10 กว่าปีแล้วพี่น้อง การเลี้ยงไก่ แต่บ่ได้เลี้ยงเป็นกิจจลักษณะปานใด แต่มาตอนนี้ 4 ปี 4 ปีนี่เฮาเลี้ยงแบบเติมพี่น้อง ขาดสิ่งใดเฮาเติม แต่ช่วงนั้นเฮาบ่ได้เติมพี่น้อง มันก็ การพัฒนามันก็บ่ค่อยไปได้ แล้วก็ได้เล่นอยู่ แต่ว่าก็บ่ถึงกับ มี 2-3 ปีนี่พี่น้อง เริ่มแต่นี้มาเฮาเติมพ่อพันธุ์เข้ามา มันก็เฮ็ดให้การพัฒนาของไก่เฮาก็ดีขึ้นพี่น้อง ผลตอบรับก็ดีพี่น้อง เฮ็ดให้ไก่เฮาก็เริ่มมีกระดูกโครงสร้างดี เพราะว่าปีหน้าเราสิเติมแข้งหน้าพี่น้อง จะเติมเป็นแข้งหน้าแบบเน้นแข้งหน้า จะเอาแข้งหน้ามาเติมพี่น้อง กระดูกโครงสร้างเรามีแล้วพี่น้อง กระดูกโครงสร้างเรามี เบอร์แข้งเราก็มีพี่น้อง แต่ว่าเฮาสิเน้นแข้งหน้า เอาแข้งหน้ากับเบอร์แข้งมาเติมให้เพิ่นพี่น้อง กระดูกโครงสร้างเฮาก็ค่อนข้างว่า ก็ถือว่าโอเคอยู่พี่น้อง แต่ว่าเฮาสิเน้นแข้งหน้าเข้ามา เพิ่นว่าไก่คอสั้นๆ สิเป็นไก่ตายเลยล่ะพี่น้อง นี่พี่น้อง ลองเบิ่งว่าแบบนี้เป็นเลย นี่ล่ะพี่น้อง ไก่เหลี่ยมกับไก่ อันนี้หน้าคางมันสิเบิ่งออกต่างๆ กันเลยพี่น้อง แต่ตามสไตล์พวกหน้าคางเขาก็พม่าเหลี่ยมพม่าหล่อ สิเบิ่งออกลักษณะเพิ่น พี่น้องบางคนเพิ่นสังเกตเบิ่งออกเลย การพัฒนา แต่เฮาก็บ่รู้ว่าเชิงชนสิเป็นสไตล์ใด แต่แนมๆ มันอาจสิเป็นพม่าเหลี่ยม ตัวนี้เป็นม้าเหลี่ยม ยังไงเพิ่นมีเหลี่ยมพี่น้อง ก็เลยว่าน่าสิติดเหลี่ยมอยู่ มี เดี๋ยวขยับออกวิ่งพี่น้อง เขามาก็วิ่ง ตอนนี้แต่ก็ยังบ่รู้ว่าสิเก่งหรือบ่เก่ง ต้องเอาไปเจาะคนไปปั่นพี่น้อง หางกระดกอกสี่พี่น้อง สมบูรณ์อยู่ สมบูรณ์ดี 5 เอ้ย 6 เดือน 6 เดือนจะ 7 เดือนแล้วพี่น้องตัวนี้ ไอ้ตัวนี้ประมาณ 2-3 เดือน ประมาณปีใหม่ก็ประมาณ 10 กว่าเดือนแล้วพี่น้อง เริ่มจะปกประมาณตรุษจีน ตรุษจีนพอดีพี่น้อง ตรุษจีนพอดี ได้อายุสวยๆ จั่งใดก็เอาไว้เพียงเท่านี้ก็แล้วพี่น้อง ไปพ้อกัน EP หน้า สวัสดีครับ